ธิดาลาวได้กินของฟรี เพราะงานนี้ฮ้องเพลงแลกเอา ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือ มาพบมาพ้อกัน ช่วงค่อยค่ำยามแลง ตะเว็นได้ตกดินไปเป็นที่เรียบร้อยแล้ว ความหนาวความเยือกเย็นเข้ามาแทนที่ จบคลิปนี้เจบ่าวลาวก็จะไปดังไฟฟิง ทำข้าวจี่แบบบ้านนอกเฮาแหละ เอาข้าวเหนียวมานวดนวด ทาปลาแดก ทาไข่ จะไปปิ้งไปจี่ข้าวจี่ ท่านผู้ชม FC แฟนคลับ ถ้าหากว่าเป็นไปได้เจบ่าวลาวสิถ่ายภาพบรรยากาศเฮ็ดข้าวจี่ ฟิงไฟฤดูหนาว ให้ทุกคนได้ชมกันเด้อ แต่ว่าก่อนอื่นหมด พวกเฮาต้องมาชมคลิปนี้สาก่อน มันเกิดอีหยังขึ้นจั่งว่าแบบซั้น ก็มีอยู่ว่า มื้อนี้เบิดมื้อได้เปิดกองหนังของพ่อภูศรีวิไล น้องธิดาลาวก็ยังเป็นโตเด่นโตดังประจำกองถ่ายอยู่ ท่านผู้ชม FC แฟนคลับ ทั้งพ่อค้าชาวขายฮู้ข่าวๆ ว่าธิดาลาวกับพ่อภูศรีวิไลกำลังถ่ายทำหนัง รถขายน้ำ รถขายใน รถขายลูกชิ้นฮอทดอก กะแล่นเข้ามาจอดปุ๊บทันทีทันใด หลายคนก็ไปซื้อซ่วยเพิ่น หลายคนก็ไปอุดหนุน แต่น้องธิดาลาวบ่ได้เสียเงินเสียคำแต่อย่างใด พอแม่ค้าเห็นหน้าปุ๊บ แม่ค้าก็ท้าน้องธิดาลาวเลย ถ้าอยากกิน ฮ้องเพลงให้ข้อยฟังแม ข้อยจะเอาลูกชิ้นให้สองไม้ ว่าซั้นเด้ น้องธิดาลาวก็ตกลงทันที พอฮ้องไปได้หน่อยหนึ่ง เพิ่มเป็นสี่ไม้ ฮ้องไปสองเพลง สุดยอดความสามารถของน้องธิดาลาว จนว่าได้กินของฟรีย้อนฝีปากของตนเอง อยากให้ทุกคนไปเบิ่งคลิปนี้สาก่อน วินาทีแม่ค้าบอกให้น้องธิดาลาวฮ้องเพลงแลกของกิน ไปเบิ่งแล้วมีคำตำหนิติชม คำคิดคำเห็น ค่อยมาว่ากันในช่วงต่อไป ไปชมพร้อมๆกันเลย ยายเพิ่นบอกว่าให้ฮ้องเพลงให้ฟังแล้วสิให้ลูกชิ้นสองไม้ โอ้ แท้บ่คะนี่ เด้ร้องไง นั่นเฮ็ดให้หนูก่อน เอาร้องก่อนเด้อ ได้เลย นั่นหยัง นั่นหยัง เอาร้องก่อน สาวลาวตัวน้อย โอ้ย เสียงดีอีหลีว่ะ ซ่อนหลุดมือแล้วนั่น สองไม้หนึ่ง ไว้สองไม้นี่สิลำสองคำเหมือนกัน เอาหลายๆคำมันจบเพลงขนาดเลยเด้อ ตะพาตะพอยจากบ้านมาไกล โอ้ย โอ้ย มันก็บ่คุ้มแล้ว มันก็ได้ไม้เดียวนั่นแล้ว สักก้อน แม่น เสียงดีอ้ายไผ จอย จอย ก็สั่นเอาเพลงอัน เอาไม่ได้ อยากใจคนลาว เอาฟังหน่อย นี่สองไม้ค่ะ โอเค โอเค เอาลองอยากใจคนยาย คนยายฟัง ผู้อื่นเขามาง่อยซื้อขนมซื้อแนวกินธิดาลาวง่อยร้องเพลงแลกลูกชิ้นแบบว่า มันจบเพลงได้เลย สี่ไม้นี่ ลองดีๆแล้ว เอาลองให้ฟัง ให้สี่ไม้ ยายบ่ได้เว้าเล่น จบเลย อยากใจคนลาว ถึงแม้ไม่ใช่คนไทย ก็รักพระองค์ด้วยใจ เพื่อนเขาซื้อเพื่อนนี่ถามร้องเพลงแลกกินได้บ่ว่าซั่น พระองค์มาสิ้น จากดินสะเทือนถึงฟ้า คนลาวคนไทยทั่วลา ต่างก็เศร้าโศกกำสู สิมาเต้นได้จังได๋ เอาตบมือทำไม ผู้เจ้ากับผู้จักตบมือเนี่ย ขนาดแกบ่ทันจบเพลงนี่ก็จบเพลงแม่แล้วให้เบิดหั่น ธิดา เสียงดีดีว่ะ พ่อเจ้าพันอยู่แล้ว เบิ่งนี่ค่าตัวได้แค่กินสี่ไม้นี่ จักเหรอ เอาล่ะ เอาล่ะ โอ้ย ผู้ใดสิรู้จักก็ว่าเสียงดี ธิดาลาว แต่ว่าที่ไหน ธิดาลาว ธิดาเอ้ย จังไหนมาร้องเพลงเอาค่ะ พูดเบิ่งนะ เพื่อนเขาซื้อกินเบิด เว้าเล่นนี่ซื่อๆนั่นแหละ บ่เจ้าเป็นนักร้อง เพื่อนเขาซื้อกิน ฉันนี่ถามร้องเพลงแลกลูกชิ้นได้บ่วะนี่นะ สีดำ ฮะ ชิ้นอะไรคะสีดำ ชิ้นดำ นี่เป็นลูกชิ้นเนื้อค่ะ เนื้อไม่เอานะ เร็วๆ กำลังสวย กำลังสวย เอา อันผู้ถ่ายทำก็ถ่ายทำบัดนี้ โอ้ย บ่อยากขายก็อยากขาย เออ เลี้ยงดีค่ะแก น้ำมันสิเด็นใส่เด้อน่ะ เดี๋ยวรุ่นหน้า กำลังฮ้อนจ้ะ มันพัดบนจ้ะ ขอได้บัดนี้นี่ ขอเพิ่นจัก 2 อาทิตย์นะ ขอเพิ่นล่วงหน้า อันนี้คือสีสันของกองถ่ายหนังของพ่อภู ศรีวิไลครั้งล่าสุด ทุกคนเอ้ย คนเฮามันมีความสามารถที่แตกต่างกัน บางคนมีความสามารถต่อราคงราคาสินค้า บางคนก็ใช้ปากโดยการฮ้องเพลงเอา โดยน้องธิดาลาวก็หนึ่งในผู้นั้นแหละเนาะ อันนี้ก็คือความสนุกสนานล่าสุดอยู่ในกองถ่าย โอ้ย ทุกคนก็ถ่ายทำหนังก็กระจั้นกระจ้อ เมื่อยก็เมื่อย พอมีรถขายน้ำ มีรถขายลูกชิ้นมากะ หุ้มกันใส่นั่นแหละ ท่านผู้ชม โอ้ย เบิ่งแต่ละคนเบิ่งแหม โดยเฉพาะคือปาดกับไอซ์ ใส่สิ้นแต้ม ภาษาบ้านเฮาเนาะ ใส่สิ้นแต้มว่าซั่นเด้ เบิ่งแหม สำหรับน้องธิดาลาวก็ต่างหมู่ ใส่เสื้อโตเดิม เสื้อโตเดิม ทรงโตเดิม เอกลักษณ์ประจำตัวของน้องธิดาลาว ส่วนปรารถนากับไอซ์ก็แตกต่างแหน่จักหน่อยหนึ่ง แต่ว่าก็เป็นคนอีสาน เป็นคนบ้านเฮานี่แหละ ท่านผู้ชม ใส่แบบนี้ก็เรื่องปกติแล้วล่ะ แต่ว่ามันต้องม่วนสนุกแน่นอน อันแล้วบ่ฮู้ว่าหม่องสถานที่ถ่ายทำเนี่ยมันอยู่ไสน้อ ท่านผู้ชมเนาะ มันเป็นโครงการนอนนาคาเฟ่ของพ่อภู ศรีวิไลหรือบ่ หรือว่าเป็นเฮือนพักโรงแรมเก่าของผู้อื่นแล้วไปใช้สถานนี้เป็นสถานที่ถ่ายทำหรือบ่ เจบ่าวลาวเบิ่งแล้ว ขั้นตอนมันเฟื่องฟูนี่นะ มันคงจะสวยงามและบรรยากาศดีขนาด ผู้ใดไปนอนไปพักอยู่สถานที่นี่นี่นะ มันก็เหมือนย้อนยุคไปเมื่อประมาณ 20-30 ปีก่อน ตอนสมัยบ้านนอกคอกนายังบ่ทันเจริญ ยังบ่ทันมีไฟฟ้า ท่านผู้ชม เอาสรุปรวมแล้ว คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากพี่น้องกดไลค์กดแชร์ให้แหน่ ช่วง 2-3 วันนี้ ยอดวิวยอดไลค์ตกช่องเจบ่าวลาวจักแม่นหยัง หรือว่ากระแสน้องธิดาลาวตกแล้วหรือยัง มันบ่มีกระแสแล้วหรือยัง หลายคนจึงบ่เข้ามาเบิ่ง หลายคนจึงบ่เข้ามากดไลค์กดแชร์ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวหาเจบ่าวลาวได้ อยากจะปรับปรุงให้มันถืกอกถืกใจ แล้วให้ทุกคนเข้ามาเบิ่ง เข้ามาชม เข้ามากดไลค์กดแชร์ให้มันหลายคือเก่าหั้นนะท่านผู้ชม เดี๋ยวนี้คลิปหนึ่งบ่ฮอดพันซ้ำ ตอนช่วงเฮ็ดคลิปน้องธิดาลาวใหม่ๆ เฮ็ดข่าวใหม่ๆ เนี่ย โอ้ย คลิปหนึ่ง 3,000 ขึ้นไป ฮอดหมื่นก็มี แต่ว่ามาเห็น 2-3 มื้อนี้ เจบ่าวลาวตกใจ ท้อถอยใจ แต่ว่าก็จะสู้ต่อไปนี่แหละท่านผู้ชมเนาะ เอา ฝากฝังไว้ส่ำนี้ก็แล้วกัน สบายดี